Hello everyone, thank you for joining us again. Charlie's Bible English, 영어 부흥의 시간에 오신 여러분을 환영합니다. 자, 기도하고 시작하겠습니다. 하나님 감사합니다. 오늘도 은혜 주시고 하나님 힘을 주옵소서. 하나님, 우리가 하나님의 것을 받아는 십자가의 승리가 우리가 승리가 될 수 있도록, 십자가에서 이루신 것이 다 이루어지시도록 하나님 성령 충만하게 하시고, 성령의 능력을 받게 하시고, 성령의 권능을 받아서 오늘도 공부하는 우리의 힘이 아니라 하나님의 힘으로 공부하는 하루 될 수 있도록 하나님 역사해 주옵소서. 이 모든 말씀 예수 그리스도로 기도하였습니다. 아멘. 자, 계속하겠습니다. 오늘은 저 어디까지 봤죠? 우리 뭐 받다 배웠어요. 받다, 그죠? 받다. 어떻게 받다를 어떻게 한다고? I was given. 자, 원래는 받다를 어떻게 표현합니까? 받다. 이거 진짜 많이 쓰는 거거든요. 해봐. I've got. I've got. I've got. 예. 네. 나 해봐. 나 기쁨이 있다. I've got joy. I've got joy. 이거 진짜 회화에서는 진짜 많이 쓰는 거예요. I've got. 해봐. I've got. I've got. 난 받았다. 받았다. 여기다 형용사 써도 되는 거 알죠? 그죠? 여기 일이 써도 되는 거 아시죠? 예? 그죠? I've got fire. 나 잘렸다. 뭐? I've got fire. 그죠? I've got. 나 생일 선물 받았다. I got a gift. I got a gift. I got a gift. 해도 되고요. 여기다가 이렇게 I was given. 그죠? I was given. 자, 받았다는 was given. 가르침 받았다는 was taught a lesson about, 그죠? Was taught a lesson about, 뭐라? Was taught a lesson about. 들었다는 I was told that. I was told that. 자, 표현으로 해오셔야 돼. 표현으로. 받았다 뭐라고? I was given a chance. 해봐. 난 어떤 그 chance를 받았다 뭐야? 난 기회를 얻었다. 해봐. I was given a chance. To 동사 목적어야. I was given a chance. I was given a chance. To 동사 목적어. From Jesus. 그죠? 나 고침 받은 기회를 얻었다 뭐야? I was given a chance. 고침받은 뭐죠? To be healed. 해봐, to be healed. 자, 여기서 다 외워야 돼. 다 외워야 돼. 자, 갑시다. I was given a chance. I was given a chance to be healed. 시작. I was given a chance to be healed. 받았다 뭐라? I was given. I was given. A chance. I was given a lesson. I was given a lesson. I was taught a lesson. I was given a lesson. 근본적으로는요, 기분 다음에 할 수 있어. 해봐. I was given a chance. I was given a lesson. 해봐. I was given a lesson. I was given a lesson about. I was given a lesson about. I was given a chance about. 그죠? I was given a chance to. Chance to. 그다음에 I was taught a lesson about. I was taught a lesson. I was taught a lesson about. 자, how to까지 갑니다. 해봐. Lesson about how to. Lesson about how to. Lesson about how to. Lesson about how to. 해봐. Lesson about how to. Lesson about how to. 그다음에 동사 목적어입니다. How to cook ramen. How to pray. How to worship God. How to read the Bible. 많이 쓸 수 있죠. 해봐. How to. How to로 문장 만들어 볼까요? How to. I was taught a lesson. Lesson about how to. How to 뭐 있을까? How to. How to. How to build a house. 또. How to read the English Bible. How to read the English Bible. 또. How to do. 해봐. How to do. How to do the. How to do the. 해봐. How to do the dishes. How to do the dishes. How to do the jogging. How to do the. How to do the Pilates. 그죠? 해봐. Pilates. 해봐. Pilates. Pilates, Pilates, Pilates. Have a Pilates. Pilates, Pilates. How to do the Pilates. How to do the yoga. How to do yoga. How to do the Taekwondo. How to do Taekwondo. How to do the mountain prayer. 산 기도가 뭐라고? Mountain prayer. Have a mountain prayer. Mountain prayer. 그죠? 그죠? How to do the mountain prayer. How to do the mountain prayer. 그 다음에 대표 기도는 representative prayer죠. Represent, 이거 하지 마세요. 대표 기도 그냥 do the prayer. 해봐, do the prayer. Do the prayer. To the prayer for the congregation. Yeah? To the prayer for the congregation. 해봐, for the congregation. 해봐, congregation. Congregation. To the prayer for the congregation. To the prayer for, 왜 안 들어오시나 했네? To the prayer for the congregation. 자, 해봐. I was taught a lesson. 자, 됐죠? 이거 진짜 많이 써. I was taught a lesson about. 시작. I was taught a lesson about how to. 시작. I was taught a lesson about how to. I was taught a lesson about how to. 목소리 깔고 하는 거죠. I was taught a lesson about how to. 시작. I was taught a lesson about how to. 약간 깔, 한국말은 이렇게 방정 맞게 하는데 영어는 약간 이렇게 깔고 하는 거야. 그래서 I was taught a lesson. I was given a chance to. 자, 하나님한테 받았다. I was given a chance to. I was chance given a chance to. 그죠? 누구를 없앨. 그죠? I was given a chance to. 이 영어를 배울 기회를 얻었다. I was given a chance to study English. 배울 뭐예요? Learn how to speak English. 해봐. Learn how to. 자, 테니스 칠 기회를 얻었다. I was given a chance to learn how to play tennis. 피아노 칠 기회를 얻었다. I was given a chance to learn how to play piano. Play the piano. 자, 해봐. I was told that.
I was told that. 내가 뭐뭐 해야 된다고 들었다. 그죠? 아니면 I need to. I need to. I need to. 진짜 많이 써. I have to. I need to. 뭐뭐 해야 합니다. 어, 하지 말아야 된다는 뭐야? I don't have to. 해봐. I don't have to. I don't have to. 뭐 말 필요가 없다 뭐라고요? 영어로? I don't have to. I was told that I don't have to. 그치? 아, 두 가지 두고 두더. 두더. 해봐. I was told that I don't have to. 어, 기도 안 해도 된다고 들었다. 아, I was told that I don't have to do the prayer. 그 2단, 그죠? 그죠, 2단이요. 어, 이제 누가 이렇게 말하는, I was told that I don't have to do the prayer. 2단이요, 2단. 어, 그죠? 어, 예수님 안 믿어도 된다고 들었다, 뭐야. I was told that I don't have to believe in Jesus. 그지? 시작. I was told that I don't have to. I don't, 뭐뭐 하지 않아도 된다고 뭐라고? I don't have to. I don't have to. 뭐뭐 하지 않아도 된다고 뭐라? I don't have to. I don't have to. 난 들었다 뭐라? I was told that. I was told that. 빨리 봐. 더 빨리. I was told that. I was told that. I was told that I don't have to. 자, 오늘 안 와도 된다고 들었어요. 뭐야? I was told that I don't have to come here. 그지? 빨리 빨리. I was told that I don't have to. 그래서 여기가 빨리 되는 거예요. 그래서 미국 사람들 말할 때 막 되게 빨리 말하지. 그지? 빨리 말하는 이유가 뭐지? 이걸 외우는 거야, 이걸. 해봐. I was told that. I was told that I don't have to. 어, 나 우리 엄마가 나 오늘 설거지 안 해도 된다고 했는데 뭐야? I was told that. I was told that. I don't have to do the dishes. I don't have to do the dishes. 자, 방 치우다 뭐야, 방 치우다. Clean up. Clean up. 어, clean up. 어, 오늘 방, 내 방 안 치워도 된다고 들었는데 I was told that I don't have to, I don't have to do the clean up. I don't have to do the clean up. 아니, clean up my room. Clean up my room. 자, 그 다음에 뭐야? 질문을 받았다. I was asked a question. I was asked a question. 애워요, 시작. I was asked a question. 자, 이거는 그냥 하지 마시고 영작을 해보셔야 됩니다. I was asked a question about, 그지? I was asked a question about, asked a question about how to, 그지? How to do. How to do. 해봐, how to do. 자, 문장만 how to do the. 끝내봐, how to do the. 할 수 있는 거 뭐 있어? How to do the study. 그지? 예습하다 뭐야, 예습하다. Review, review. How to do the review. 복습은 뭐야? 아, 복습. 이거 복습이죠? 예습은? Preview. 해봐, preview, preview, preview. 자, 복습하다 뭐라? Do the preview. 예습하다는? 예습하다는 do the preview. 복습하다는 do the review. 해봐, do the review. Do the preview. 어, 자. 나는 어떻게 예습을 하는지에 관해서 들었다 뭐야? I was asked a question. I was asked a question about how to do the preview. About how to do the preview. 그래서 자 받았다 뭐라고? Was given a chance. 자 뒤에까지 외워요. 받았다 뭐야? Was given a chance. Was given a opportunity. Opportunity 똑같죠? Opportunity도 chance 똑같이. Was given an opportunity. Opportunity. Opportunity to. Opportunity, chance to. 그지? 아니면 뭐야? I was given a lesson, of, lesson about. Lesson about how to. Lesson about how to. 자, chunk로 외워야 돼. 단어로 외우면 안 되고요. 뭐로 외우라고요? chunk로. 영어는 뭐로 외우라고? chunk로. chunk로 외워야 돼. 이만큼 하나. I was told that I have to. I was told that I have to. 시작. I was told that I was told a lesson about. 그래, 빨리 말하잖아. 언제 이거 하나 하고 있어? 언제 하나, 하나. 이렇게 하고 있어. I was taught a lesson about. I was given a chance to. I was given an opportunity to. 자, 완전히 마스터 해줘야 돼. I was asked a question about how to. Have a question about how to. Chance about, 그죠? Lesson about how to. Lesson about. 너 나한테 줄 거야? 해봐. Would you give me a lesson about? 시작. 해봐. Would you give me a lesson about? Give me a, give me a, give me a lesson about. 나 지금 가르쳐줘. Give me a lesson about. Give me a lesson about. Yoga 어떻게 하는지. How to do the yoga. How to do the yoga. How to do the yoga. 설거지 어떻게 하는지. How to do the dishes. How to do the dishes. Lesson about how to do the dishes. 어, 기도 어떻게 하는지 알려줘. How to do prayer. How to do the prayer. 그죠? 어, 그, 다른 사람을 어떻게 인도하는지 알려줘. How to do the leading. How to do the leading. 뭐라고? How to do the leading. 쉬워, 쉬워. 그냥 아, 뒤에다가 더 플러스 아이 쓰면 돼요. 모르면. 어, 요리 어떻게 하는지 뭐야? How to do the cooking. How to do the cooking. 자, 된장국 어떻게 만드는지. How to do the 된장국. How to do the 된장국. 이렇게 말하면 됩니다. 쉽습니다. 자, 일반 동사는 다 그냥 뭐라고 한다고? 두, 생각 안 나면 다 두라고 하면 돼. 비행기 어떻게 고치는지, how to fix the airplane 해도 how to do the airplane 해도 되고. 자, 머리 어떻게 올리는지 해봐. hair do, hair do, hair do, hair do. 그죠? hair do. 어. 자, 키셔도 돼요, 키셔도 돼요. 자, Jesus, 자, 갑니다. Jesus was not given. 자, 됐죠? 받았다 뭐라고? 받았다, was given. 받았다, 받았다. 가르침 받았다 뭐야? was taught, was taught. 그 다음에, 들었다는 들었다 뭐야? was told, was told. 들었다 뭐라? was told. 그 다음에, 어, 질문 받았단 뭐야? Was asked. Was asked. 갔죠? 자, 자, 갑니다. Jesus was not given. 받지 않으셨다요. Jesus 뭐야? 받지 않으셨다. 뭐를? Any positive feedbacks. 그죠? Any positive feedbacks. 뭐를? Feedback이 뭐야? Feedback. Positive feedback.
응답, 응답, 응답. 사람들이 내가 뭐 할 때 반응. 반응 영어로 뭐라고? Feedback. 반응이 뭐야? Feedback. 동의어 뭐죠? Response. 해봐. Responses. Any positive responses. 해볼까? Jesus was not given. 하나. 이게 원천과 여기서 끝내야 돼. 해봐. Jesus was not given. Any positive feedbacks. From Judah. 유다한테 못 받아. 유다한테. 유다. 유다는 옮기죠. 뭐 하고 있는 유다야? 자, 인이 뭐야? 민이 여기서는? 상태를 말하는 거죠. 상태 동작. 그죠? 인이 뭐라고? 상태 동작. 어떤 상태에 있었어? 의심하고 있는 이야. 의심하고 있는. 자, 의심하고 있는 뭐라고 했어요? In his big doubt. In his big doubt. 의심하고 있는 유다 뭐야? Judas in his big doubt. 시작. Judas in his big doubt. 다시. Judas in his big doubt. 의심하고 있는 주다 뭐라고? Judas in his big doubt. 자, in에서 행동이라는 뜻이 있다고 했어요. In his big doubt. 자, 뭐에 관해서? About who Jesus was. 해봐. About who Jesus. 예수님이 누군지가 뭐라? About who Jesus. 내가 누군지 뭐야? About who I am. About who I am. About who I am. 자, 해봐. Tell me. Tell me. 나에게 말해라. Tell me. Tell me. 네가 누군지. Who you are. Tell me. Who you are. 자, I was taught a lesson about. 나는 들었다. 들었다 해봐. I was taught a lesson about. 예수님이 누군지. Who Jesus is. 해볼까 시작. I was taught a lesson about. 아, 내가 들리죠? 내가 아무리 빨리 말해도 들릴 거야. I was taught a lesson about who Jesus. 다 들리죠? Listening 돼야 안 돼? 되죠? I was taught a lesson about. I was taught a lesson about. 들리죠? 봐봐. 아, 그럼 애들부터 들려요. 봐. I was taught a lesson about. 들리죠? I was taught a lesson about. I was 안 들려도 들리죠? I was taught a lesson about who Jesus was. 들리지? 자, listening이 안 들리는 이유가 뭐지? 청크를. 우리나라 사람들이 영어를 어떻게 외워서 그래요? 단어로 외워서 그래. 영어는 청크로 외우셔야 돼요. 해봐. I was taught a lesson about. I was given a lesson. 다 들려. 다 봐봐. 빨리 다 들려요. I was given a lesson about. 다 들리죠? I was given a lesson. 다 들리죠? I was given a. I was 안 들려 들리죠? I was given a lesson about. 그죠? 이러면 영화에서 하는 거 다 들려요. 그러니까 청크를 많이 외우면 뭐가 된다? 리스닝이 된다. 결국 리스닝이 뭐가 안 됐다? 청크별로 안 해서 그래. 이 습관 때문에 습관. 단어별로 외우면 안 되고 어떻게? 청크별로 외워야 됩니다. 예수님은 듣지 못하셨어. 뭐를 받지 못했지? 긍정적인 피드백을 못 받았어. 누구로부터? 유다인데 유다가 뭐 하고 있었죠? 아, 의심을 많이 하고 있지? 뭐에 관한 의심했어? 예수님이 누군지에 대한 의심을 했어요. 그러니까 유다는 결국은 예수님을 하나님으로 받아들이지 않아서 문제가 생긴 거예요. 그죠? 자, 하나님은 팔아먹을 수 있어, 없어요? 하나님 물건이 아니니까 못 팔아먹잖아. 그러니까 하나님을 팔아먹었다는 건 무슨 얘기야? 하나님을 대상으로 봤다는 얘기인 거죠? 대상으로. 하나님을 물건으로 봤다는 거야. 예수님이 말하시는 who Jesus was가 아니라 지가 생각하는 예수님은, 그죠? 따라서 내가 생각하는 예수가 아니라 하나님이 알려준 예수를 믿어야 된다. 그죠? 그 다음에 John with a short fuse. 야, 해봐. Short fuse. 야, short fuse. Short fuse가 욱하는 성격이에요. 퓨즈가 뭐야? 퓨즈가? 도화선. 도화선. 이게 짧아. 그러니까 금방 터져? 안 터져? 금방 터져. 해봐. With short fuse. 해봐. Short fuse issue. 욱하는 문제. 욱하는. 자, 문제도 이슈라고 그래. 문제. 문제 뭐라고? 문제 이슈. 문제 어떻게 했어요? 문제 이슈. 자, 해봐. Short fuse issue. Short fuse. Have a short fuse. Short, short, short fuse. Short fuse issue. 자, 두 번 움직여야 돼. 고개 두 번. Short fuse issue. 세 번. Short fuse issue. Short fuse issue. 발음 어렵죠? Short, 야, short. 여기다 이빠 힘 줘야 돼요. Short, short. 알 때문에, 알 때문에. Short fuse issue. Fuse, fuse, fuse. You. 그러니까 fuse입니다. Short fuse issue. 여기가 힘들어, 여기가. Short fuse issue. Short fuse. 이거 액센트 넣어야지 발음 돼요. 액센트 안 넣고 하나만 힘들어. 이렇게 액센트 안 넣으면 살라고 하는 분들이 있어요. 이거. Short fuse. 여기가 안 돼. 액센트 넣어야 돼. Short fuse issue. Short fuse issue. 해봐, 시작. John with a short fuse issue. 그죠? John with a short fuse issue. Was taught many lessons about. 그냥 나오죠? Many lessons about. How to be gentle. 해봐, how to be gentle. How to be gentle. 자. 나이스하게 대하는 거죠. 온유하게 어떻게 하면 온유할 수 있어 뭐야? How to be gentle. How to be gentle to others by Jesus. 그죠? 다른 사람의 예수님에 의해서 해봐. How to be gentle to others. 시작. How to be gentle to others. Lessons about how to be gentle to others. 자, 예쁘게 보이는 거 뭐야? How to be beautiful. How to be beautiful. How to look pretty. How to look pretty. How to look pretty. 자, 예쁘게 보이는 레슨을 받았다. Lessons about. Lessons about how to look pretty. How to look pretty. How to look pretty. How to look pretty. 그죠? 다음에 Peter with a great amount of guilt. 뭘 갖고 있었어? Great amount of guilt. 어디에 갖고 있었어요? 그의 어깨. 이제 전치사 다 보이시죠? 이제 쭉 읽어줘. 한 번에 읽어줘. 안 읽어줘?
한 번에 딱 읽어줘. 끊어지지 여기서. 여기 이제 막 여기 해석 안 하지? Peter with a great amount of guilt. 한 번에 보여야 돼. 됐죠? 해봐 시작. Peter with a great amount of guilt. On his shoulder. On his shoulder. 어디 위에? 어깨 위에. 괜찮아 괜찮아. 다시 시작. Peter with a 이래 즐거워야지. Peter with a great amount of guilt. 시작. Peter with a great amount of guilt. Great amount of. Great amount of. Great amount of. Great amount of guilt on his shoulder. 시작. Peter with a great amount of guilt on his shoulder. 뭐였다고? Was told that. 들었어 들었어. 뭘 들었어? He had to face Jesus' feed. He had to feed. 뭐라 뭐라고 들었어요? 예수님의 양을 먹이라고 먹여야 한다고 했죠. 해봐. He had to. He had to. He had to. 자, I was told that 뭐라고? I was told that 나오면 I need to. I have to. 그지? I need. I was told that. I need to. I have to. 해봐. I need. I was told that. I need to. I have to. 그지? 라면 끓이라고 했어. Do the ramen. Do the ramen. Make a ramen. Make a ramen. 라면 끓여야 한다고. 방 청소해야 한다고 들었어. 시작. I was told that I need to clean up my room. 아니면 do the clean up. Do the clean up. Do the clean up. 그럼 대청소만 대청소. 대청소는 major clean up이야. 뭐라고? Major clean up. Do the major clean up. 큰 건 major, 작은 건 minor. 큰 건 major, 작은 건 minor. 아니면 어떻게? Big clean up. Big clean up. 됐어요? 그 다음에 Jesus before crucifying. 됐죠? 뭐 하시기 전에? 뭐 하시네? 전치사 다음에는 동명사 나올 수 있습니다. 능동이면 ing 목적어, 수동이면 being ed. 능동이면 ing 목적어, 수동이면 being ed. 전치사 뒤에 뭐 나온다고? 동명사 나온, 동명사. 명사 아니면 동명사. 동명사 나올 때 뭐야? 능동이면 ing 목적어, 수동이면 being. 이거 맨날 알려줘도 모르더라고. 자, 그래서 before being crucified. 뭐야? 십자가 지시기 전에. Ask many questions. 질문을 받았지, 질문을 받았지. 뭐라고? Who he was. 그죠? Who he was. 그가 누구신지는 질문을 받았죠? 그 예수님이 뭐라고 그랬어? 내가 하나님이라니까 못 박아 죽인 거야? 그죠? 누구로부터? From many big political figures. 자, 거물이야. 거물이 영어로 뭐라고? Big. 거물이 뭐야? Big figure. 해봐, big figure. 거물이 영어로 뭐라고? Big figure. 라고 하고도 이렇게도 말해요. Fat cat. 뚱뚱한 고양이. Fat cat. 이게 비물이야. 거물. 거물. 그지? Fat cat. Fat cat. 오케이. 영어로 fat은요. 부유하다는 뜻이 있어요. 부유하다. 그죠? 그래서 fat wallet. 그럼 뭐야? Fat wallet. 지갑이 두껍잖아. He has a fat wallet. 그는 뭐야? 현금이 많다. 이런 뜻입니다. Fat wallet. 지갑이 영어로 뭐야? Wallet. Wallet. Fat wallet. 그래서 fat은 부유하다는 뜻이 있습니다. He was. 자, 해봐 다시. Jesus before being crucified. 뭐였다고? Was asked many questions. 그죠? 뭐에 관해서? About who he was. 자, 그가 누군지 뭐라고? About who he was. 그가 누군지 뭐라? About who he was. 그가 뭘 했는지는 뭐야? What he did. About what he did. 그가 무슨 말을 했는지? About what he said. 그가 무슨 말을 했는지? About what. 무슨은 뭐야? 무슨은? What. 누구는? Who. 어떻게는 뭐야? How. 그죠? 그가 어떻게 그 일을 했는지? How he did that. How he did that. How he. How이 아니라 how he. How he. How he. How he did that. How he did that. 그가 어떻게 그것을 했는지. 자, 주다 동사 또 이렇게 있죠. 주다 동사가 있고, 주다는요, 이렇게 가는 거죠. 주어, 동사, 명사, 명사 이렇게 가는 거잖아요. 그죠? 그래서 이거는 뭐라고 했대? 뭐뭐에게, 그 다음 뭐야? 뭐뭐을 이렇게 했어요. 그죠? 뭐라 따라하자. 뭐뭐에게 뭐뭐을. 자, 뭐뭐에게 뭐뭐을. 이게 있는데, 이게 세 가지가 있어요. 주다형은 세 가지가. 주다형은 기부형이 있고요. 주다형이 있고요. 두 번째가 만들다형이 있어. 만들다. 만들다형. 이건 안 배운 거야. 그 다음에 요구하다형이 있습니다. 요구하다형. 뭐라고? 요구하다. 주다형이 있고 만들다형이 있고 요구하다형이 있어요. 알겠어요? 뭐라고? 주다형이 있고 만들다형이 있고 요구하다형이 있어. 그럴 때는 뒤에 이렇게 목적어가 두 개가 나올 수 있습니다. 알겠죠? 주다. 만들어 주다인데. 오케이? 만들어 주다야. 이건 뭐야? 요구하여 주다. 오케이? 주다형은 세 가지가 있어요. 미형. 그죠? 그 뭐야? 주다형과 만들다형과 요구하다형 세 가지가 있습니다. 이거 되게 중요한 거예요. 자, 그럴 때 주다 할 때는 에게라고 해석해. 지금 한 거죠? 근데 만들다형이 되잖아. 그럼 이거는 위하여라고 해석해. 위하여, 위하여. 해봐. 나는 만들었다. 그녀를 위하여 지불이야. 오케이? 뭐라고? 그녀를 위하여 지불이야. 자, 이것도 마찬가지지. 쿡과 쿡. 쿡도 요리해서 만드는 거 맞아요? 아니에요? 요리해서 만드는 거 맞죠? 만들어주는 거잖아. 그러니까 나는 요리했다. 그녀를 위하여. 이거 에게라고 해석하지 않고 뭐라고 한다고? 위하여라고 해석해. 자, 원래 위하여라고 하면 어떻게 써야 돼?
for라고 써야 되잖아. 그죠? 근데 for 안 쓴다는 얘기야. 그래서 위하여란 뜻이 될 거고. 또 하나는 마찬가지로 이거는 뭐냐면 아, 요구하다, 요구하다. 그녀에게 뭐뭇에 관하여. 어, 이거는 관하여. 어떤 질문, 뭐뭇에 관하여 질문하다. 이렇게 해석해요. 그래서 이건 여기 뒤에를 관하여라고 해석해야 돼. 뭐뭇에 관하여 질문하다. 이렇게 뜻이 바뀝니다. 그래서 어, 뭐가 있다고? 주다형과 만들다형과 요구하다형이 있어. 뭐라고? 주다와 만들다, 요구하다. 이런 동사들은 바로 뭐야? 사람을 목적으로 받을 수, 명사를 뭐야? 명사를? 두 개 받을 수 있다. 암명사는 무조건 뭐 해야 돼? 사람이어야 된다 그랬어. 어. 근데 뭐야? 뭐뭐에게 뭐뭐을이라고만 뭐야? 번역하는 줄 알았더니 에게라고 아니라 뭐야? 뭐뭐 위하여라고도 번역되는 경우가 있다라는 거 알고 계셔야 돼요. 어, 위하여. 그다음에 이것도 뭐뭐에 관하여 이렇게 번역되는 경우가 있습니다. 그래서 주다형은 뭐 다 뻔해. 그냥 주다. 이제 기브는 뭐야? 주다. 브링은 가져와 주다. 텔은 말해 주다. 티치는 가르쳐 주다. 라이트는 써 주다. 쇼는 보여 주다. 샌드는 보내 주다. 아퍼는 제안해 주다. 제공해 주다죠? 그래서 이런 거는 다 뭐야? 그냥 바로 나오는 거야. 가볼게. Eve in a rebellion against the word of God. 자, 한 번에 대화한대요. Eve in a rebellion. 자, 이 내용은 상태랬지. 상태 진행. 그죠? 어떤 상태에 있는 거야? 동작의 상태가 반역하고 있느냐? 해봐. In the rebellion. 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 해봐. Rebellion. Rebellion. 어. Rebellion. 어, 뭐 하고 있다고? 반역이 뭐야? Rebellion. 어, 반역하고 있는 뭐야? Eve는 in a rebellion. In a rebellion. In a rebellion. 만약에 막 연설하고 있으면 어떻게? In his speech 이렇게 되는 거야. Speech 그죠? 연설하고 있는 Eve는 in a speech. 약간 동사가 뭡니까? 명사가 행동 명사가 나오는 거죠. 행동이 명사로 나오는 거. 그럴 땐 다 in을 쓸 수 있어요. 행동하고 있는 Eve는 뭐야? Eve in action이죠. 어, 믿고 있는 Eve는 뭐야? Eve in belief. 오케이? 무슨 말 알겠죠? 뒤에 명사가 뭐가 되면 행동을 포함하고 있으면 in을 써서 뭐뭐 하고 있는을 표시할 수 있다. 인이 뭔 뜻이 있다고? 뭐뭐 하고 있는이 되는 거야. 그죠? 뭐뭐 하고 있는. 자, 학교에서 공부하고 있는 뭐야? In school 하면 돼. 어, 학교에서 공부하는 뭐야? In school. Eve in school. 그죠? School에 포함됐으니까. 축구하고 있는 뭐야? Eve in soccer. 이렇게 표현하면 되겠습니다. Eve in a rebellion against the word of God. 하나님 말씀에 대해 반하고 있는 Eve는 gave 아담에게 더 forbidden fruit이죠. 금지된 뭐야? 금지된 fruit을 주었다. 해석되지? 한 번에 돼요? 해석 쭉 다? 어. 영적까지 하면 좋겠지만 다 봐. 세이튼 똑같아. In his rebellion against God. 하나님에게 반역하고 있는 사탄은 해봐 시작. Satan in his rebellion against God. 한 번에 하면 좋아? 자, 여기 앞에 똑같이 연습하는 겁니다. 해봐. Satan in his rebellion against God. 뭐였어? 가르쳤다. 그의 팔로우들에게 뭐하라고? 어떻게 하나님에 대항하여 rebellious, rebel 할 수 있는지, 그죠? rebel 할 수 있는지 가르쳐줬다. 반항하는 걸 어떻게 반항하다 뭐야? How to rebel. 해봐. How to rebel. How to rebel against God. How to rebel against God. 되겠습니다. 그 다음에 예수님. 어떤 예수님? After being resurrected. 어떤 예수님? 부활하신 예수님. 뭐라고? Jesus after being resurrected. 시작. 부활하신 예수님 뭐야? Jesus after being resurrected. After being resurrected. 시작. After being resurrected. 전치사 뒤에 뭐 나오면 됐어? 명사 아니면 동명사. 능동이면 ing 목적어. 수동이면 being 이디어. Jesus after being resurrected. 뭐야? 죽음에서부터 from death. Told Peter에게 말했다. 데디아리입니다. Told Peter that. 시작. Told Peter that. Told Peter that. 뭐라고 말했어? He has to feed his sheep. 그가 뭐뭐 해야 한다고 말했죠. 그러니까 대부분 말한다는 뒤에 해야 한다고 따라옵니다. 다. 또 나왔어. 자. 자, 욥이야. 욥. 욥이 뭐라고? 욥. 해봐. 욥. Job in numerous subsequent troubles. 자, 똑같아. In 나오면 뭐였어? In 나오면. In 나오면 행동이야. 행동. 어, 어떤 행동 안에 있죠? 지금? Numerous. 많은. 해봐. Subsequent. 연속적인이야. 연속적인. 아니면 연쇄적인. 연쇄적인. 계속해서 일어나니 뭐라? Subsequent. 해봐. Subsequent. 애워야 돼. 해봐. Subsequent. 다른 말로 뭐예요? Constant. 해봐. Constant. 계속 일어나는 걸 뭐라고 한다고? Constant. 아니요. Constant. 해봐. Constant. Constant. Constant troubles. Constant troubles. 계속해서 문제가 일어나면 뭐야? Subsequent troubles. 해봐. Subsequent troubles. Constant troubles. 아니면 뭐라? Series. 뭐야? Continuous?
continue 그러니까 하여튼 subsequent 좋아요. subsequent 아니면 following trouble 할까? following 따라오는 거죠. following 해봐. following 따라오는 trouble. following troubles. following troubles. 근데 subsequent 제일 좋아. subsequent 해볼까 다시? constant. constant. subsequent. 자 연속해서 일어나는 거 뭐라고 한다고? constant. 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 constant 해봐. constant. subsequent. 애원해야 된다. subsequent 되게 중요한 단어예요. 해봐. subsequent troubles. 자 요비야. 계속해서 문제가 일어나. 너 한국말은 뭐라고 하지 이거? 엎친데 덮친데 그지? 엎친데 설상가상. 한국말 저보다 잘하는 친구로 인정합니다. 또 뭐 있어? 엎친데 덮 뭐 맞아요? 엎친데 뭐 덮치는 거 겹치는 거. 엎친데 덮친 격? 이거 진짜 어려운 말이다 그죠? 또 아니 뭐야? 쉬운 거 할래? 쉬운 거? 쉬운 거? 코리안 캐러멜. 그래서 numerous subsequent troubles 그죠? numerous subsequent troubles 뭐야? 연속적인 문제들이죠. 잡은 어떤 상황에서 지금 연속적인 문제들이죠. 뭐라고? numerous subsequent trouble을 겪고 있는 좌는 아 좁은 must have 뭐뭐 했음에 틀림없다야. 뭐뭐 했음에 틀림없다. must have asked 이건 나중에 할 겁니다. must have pp 뭐뭐 했음에 틀림없다. must have asked 뭐 했으면 틀림없다? 하나님에게 뭐뭐에 관해서 물어봤을 것 같아. So many questions. 많은 질문 했으면 틀림없지. 뭐에 관해서? About how to live. 도대체 어떻게 하루하루를 살아야 됩니까? 라고 물어보는 게 있죠. 그래서 힘들 때는 뭘 읽으면 돼? 제가 생각에는 요셉이, 그죠? 요셉이 감옥에서 어떻게 견뎠냐? 그죠? 요셉이 감옥에서 어떻게 견뎠냐를 알려면 뭘 읽어야 돼? 욥기를 읽으면 돼요. 그러면 인장반지 있지? 인장반지. 하나님의 인장반지를 끼기를 원하는 사람들은 그걸 하기 위해서 어딜 가야 돼? 욥기를 가서 읽으면 인장반지를 어떻게 끼는지가 나옵니다. 마지막 결론이 뭐예요? 요셉의 인생하고 욥기하고 똑같아요. 아시죠? 하나님 어떻게 했어? 다 끝나고 나서. 요셉이 뭐라 했죠? 다 끝나고 나서? 형들은 뭐야? 나를 진짜 해하려 하였으나? 하나님이 그것을 축복으로 바꿨다죠. 욥기 똑같아요. 욥기도 뭐예요? 마지막에 뭘로 끝나요? 내가 지금까지 하나님에 대해 들었으나 이제는 봅니다 하고 뭐야? 하나님이 두 배 더 주셨죠. 욥기나 요셉 똑같아요. 창세기나 욥기랑 똑같아요. 피할 수 없어요. 우리가 하나님이 우리에게 인장반지를 주려고 하는 거예요. 인장반지. 그죠? 인장반지를 주기 위해서 하나님이 뭘 하기를 원하시냐면 하나님 뭐가 바뀌기 원해? 따라하자. 주어가 바뀌기를 원한다. 주어가. 그러니까 실제적으로 뭐야? 내가 하나님을 주님이라고 말하지만 내 인생의 주어는 나야. 그래서 그 실제적인 그것이 실제적으로 바꾸기 위해서 하나님이 욥기를 허락하시는 거야. 그래서 마귀가 나를 괴롭히면, 자, 욥기는 결국 무슨 얘기예요? 하나님이 뭐야? 기분 나쁘게 뭐야? 어떻게 했어? 하나님이, 자, 이 모든 문제 왜 생겼지? 하나님이 마귀가 나를 공격하도록 어떻게 했어? 허락하셨잖아. 야속한 주님이 허락하셨잖아. 이유가 뭐냐면 내 안에 내가 하나님을 주인이라고 말하지만 내 안에 내가 주님인 게 있잖아요. 그죠? 그럼 마귀가 착 나를 공격해. 그지? 내가 마귀가 나를 공격하면 내가 주인인 걸로는 마귀를 이길 수 있어 없어요? 이길 수 없죠. 그러니까 내가 주인인 내가 막 뭐라고 하는 거야. 막 원망과 불평과 쏟아붓는 거죠. 그러면서 내 안에 지금까지 나를 이끌었던 것이 하나님이 아니었다는 것이 폭로가 되는 거예요. 그러면서 뭐야? 아, 내가 주님은 이걸 못 이기는구나. 하나님이 주인 되어 주시옵소서 할 때, 이제까지는 내가 하나님에 관해서 들었으나, 이제는 내가 하나님을 보게 되는 거예요. 그러니까 결국은 우리 안에 내가 주인인 거 내가 스스로 버려, 안 버려? 이게 중요한 거거든요. 그러니까 목사님이 양복 입고 와가지고 야 네가 너 네 인생의 주인이니까 이거 버려라고 하잖아요. 이게 뭐야? 그게 성경 공부죠. 그때 버린 사람들은 무슨 공부를 할 필요가 없다? 인생 공부를 할 필요가 없어. 근데 하나님이 좋은 말로 버렸는데 안 버렸지 그죠? 그럼 나중에 마귀가 와서 이거랑 싸우게 하십니다 하나님이. 그래서 결국 뭐야? 내가 마귀를 이길 수 없다는 걸 알게 하시는 거예요. 그게 욥기예요. 사실은 그게 욥기고 그게 요셉이야. 그러니까 주어를 뭘로 바꿔? 주어를 나에서 뭐죠? 하나님으로 바꾸는 과정에서 하나님이 쓰시는 존재가 뭐다? 마귀다, 마귀.
그러니까 마귀도 어디 안에 있는 거야? 하나님의 완벽한 통치 아래에 있는 거야. 그래서 뭐 하지 말랬어? 네가 욥은 가서 할 때 뭐야? 절대로 생명은 가져갈 수 없다고 했어. 그죠? 생명은 가져갈 수 있어 없어? 우리의 영생은 빼앗기지 않습니다. 영생은 빼앗기지 않는 상태에서 내가 아직도 하나님을 주님으로 고백은 하지만 삶에서 실질적으로 인정하지 않는 부분을 마귀는 공격하는 거예요. 따라 내가 믿음이 있으면 마귀는 날 공격할 수가 없다. 왜 그렇죠? 예수님이 항상 마귀한테 한 말이 뭐예요? 나와 네가 무슨 상관이 있느냐예요. 상관이 있게 돼 없게 돼? 상관이 없게 돼요. 내가 발판이 없으면 마귀랑 나랑 상관이 있어 없어? 상관이 없잖아. 여러분 누가 여러분한테 중국말 다 아시잖아. 파푸아 뉴기니아 말아 말아 들어요 못 알아들어요? 못 알았죠? 마귀가 여러분 앞에 와가지고 막 선악과 따먹으라고 파푸아 뉴기니아로 얘기해 말아듣겠어 못 알아듣겠어? 꽝냥냥냥냥냥냥냥냥냥냥냥 뭐래? 이 새끼 왜 이러지? 이러자니까 아니야. 근데 너무 잘 들려 막 시험 너무 잘 들려. 선악과 하나님이 따먹으라 한 번에 따먹잖아요. 못 알아들어야 돼. 못 알아들어야 돼. 알아듣는단 말입니다. 이 마귀 말에 마귀는 결국은 뭐냐면 셀프 워십이야. 뭐랬지? 마귀는 뭐라고? 셀프 워십. 자기 스스로를 경배하는 존재란 말입니다. 우리 안에 나를 경배하려는 생각이 없어져 버리잖아요. 그럼 마귀와 상관이 없는 자가 돼버려요. 따라서 자기 경배를 무너뜨리자. 그러니까 자기 경배를 무너뜨리는 결국은 제자훈련의 핵심이 이거야. 셀프 워십을 무너뜨리는 거. 내가 내 스스로를 높이려고 하는 거. 내가 높아지지 않으면 견디지 못하는 거. 내가 막 높이려고 하는 거. 내가 막 초라해지면 견디지 못해. 이게 내가 초라해지는 걸 견디지 못하는 거는 내가 높아지는 걸 견디지 못하는 거 똑같은 거예요. 그래서 교만한 거나 찌질한 거나 똑같아. 찌질한 교만. 그러니까 이왕 교만할 거면 찌질하게 교만하지 마시고 좀 있는 교만을 가져요. 있는 교만을. 그러니까 어차피 다 똑같은 얘기다. 이렇게 되겠습니다. 자, 계속 갑니다. cook, make, 다 뭐예요? 만들다죠? 그죠? 만들다지? 다 누구를 위해서 하는 거죠? 자, 사는 것도 만드는 거에 해당돼? 자, 주문하는 것도 누구를 위해서 하지? 그치? 뭘 발견하는 것도, 뭘 가져오는 것도 뭐야? 다 누구를 위해서 하죠? 그래서 이런 게 나올 때는 뒤에 목적어를 뭐라고 해석한다고? 뭣뭣을 위하여라고 해석해야 돼요. 알겠죠? 뭣뭣을. 그러니까 뭣뭣에게 뭣뭣을이라고 해석해도 상관이 없어. 봐. 나는 요리했다. 그에게 한 미를. 상관없죠? 상관없지만 위하라고 해석하는 게 더 맞습니다. 잔을 위하여 한 미를 요리했다. 뭐야 이거는? 잔에게 좋은 집을 구해줬다야. 파인딩에서 뭐라고? 구해줬다야. 구해줬다. 뭐라고? 구해줬다. 발견해줬다. 찾아줬다. 이런 뜻이에요. 뭐라고? 찾아줬다. 이게 뭐라고 이거? 발견하다 아니야. 이거 뭐라고? 찾아주었다. 찾아줬다. I found you a good house. 시작. I found you. 그럴잖아. 물건 대신 사주는 거. 야, 내가 찾아줄게. 하죠? 찾아줄게 뭐야? I want to find you. 해봐. I want to find you. 아, 이런 거였구나. 내가 너 위해서 좋은 배우자를 찾아줄게. 뭐야? I want to find you a good man. 해봐. I want to find you a good man. 자, 하나님이 날 위해서. 자, 아담과 결혼할 때 어떻게 했어? 하나님이 이브를 데리고 왔어? 아담이 찾았어? 하나님이 데리고 오는 사람이 있어. 내가 찾는 사람이 있고. 자, 내가 찾는 사람 어떤 사람? 내 안에 상처와 아픔과 슬픔과 이런 거 있죠. 이런 거 위로해 줄 사람이죠. 하나님이 가져다 준 사람 어떤 사람? 하나님이 제공해 줄 걸 주는 사람. 그 사람이 두 가지가 있단 말이야. 하나님이 주는 사람과 결혼해야 돼. 내가 찾는 사람과 결혼해야 돼. 하나님이 주는 사람이 있어. 하나님이 주는 사람과 결혼하면 어떻게 해야 돼? 준비해야 돼. 준비. 가만히 준비해야 돼요. 이 사람이 찾아왔을 때 뭐야? 찾아왔을 때, 그죠? 내가 준비를 해야지. 만약에 이브가 찾아왔는데 뭐라고 했어? 막, 아유, 뭐 저런 게 나왔어. 이러면 안 되잖아, 그죠? 준비를. 뼈 중에 뼈, 살 중에 살이라고 했지, 그지? 내가 현재를 잘 준비를 해줘야 돼요. 그래서 보니까 그런 것 같아. 하나님이 주시는 사람이 있고, 내가 찾는 사람들이 있어. 그런 것 같잖아요? 내가 찾는 사람이랑 결혼하셨어요? 아이고, 이거 큰일 났다. 그러면 어떻게 돼? 하나님의 인도하심이 있어서 내가 찾는 사람이 하나님 주는 사람 변하게 하면 되겠지. 하나님 다 알 수 있으니까. 주여 안수하여 주시옵소서. 그죠? 그랬던. 근데 약간 다른 것 같아요. 두 사람이. 저는 그래서 우리 와이프랑 결혼할 때 사실 하나님 주신 사람하고 결혼했는데 저는, 이게 내가 원하는 거랑 좀 달라. 하나님 주신 사람, 내가 원하는 거 달라. 그러니까 좀 이렇게 힘들더라고, 맨 처음에는. 근데 나중에 알았어요. 하나님이 주신 사람, 내가 원하는 걸 주는 게 아니라 내가 필요한 걸 주세요. 그죠? 내가 필요한 거. 그래서 내가 필요하다는 건 뭐야? 결국은 내가 안 가지고 있는 거. 그래서 하나님이 주신 사람의 특징이 뭐다? 나와? 그렇지. 나와 너무 다른 사람을 주세요. 나와 너무 다른 사람. 그래서 이 다른 것 때문에 충돌이 일어나는 거야. 자, 우리 남편이, 자, 지금 수업을 듣는 모든 여러분, 혹시, 기독정경 여러분, 혹시, 내 남편이 나랑 너무 달라. 그리고 내 아내가 너무 다르잖아. 하나님 주신 사람 맞아요.
맞으니까 그 안에서 하나님을 주신 사람 맞으니까 감사하며 기도하면서 하나님의 뜻을 구하는 여러분 되기를 축원합니다. 하나님 주신 사람 맞네요. 너무 다르면 잘 아시네. 와이프가 너랑 너무 달라요. 너무 달라. 그러 보니까 뭐냐, 내가 원하는 게 아니라 내가 필요한 부분을 채워주더라고요. 내가 필요한 부분. 저랑 우리 와이프가 똑같다고 생각해보세요. 어떻게 하겠어요? 여기서 수업 두 명이 하면 수업 두 명이 짜리 하지 마. 야, 니네 다 죽어! 이러면 한 명이 선지자면 한 명은 목사님 해야 되잖아, 그죠? 한 명이 막 선 말씀으로 막 다 찔러버리면 가가지고 어떻게 위로해주고 이래야 되잖아. 그래서 이런 얄짤이 없는 찰리와 마음 넓은 선이가 둘이 만나야겠죠. 그래서 만들다 표현이 되면 다 뭐다? 위하여라고 번역을 해야 된다. 자, 그리고 find도 뜻이 뭐다? 뜻이 뭐다? 발견하다가 아니다. 찾아준다라는 뜻이다. 해봐. God wants me. God 해봐. God wants to. God wants to find me. Good friends. 그러니까 하나님이 나한테 찾아준 친구들이 있겠죠. 하나님이 나한테 주는 배우자가 있다면, 하나님이 나에게 주는 사업 파트너가 있을 테고, 그죠? 하나님이 나에게 주실 때까지 뭐만 준비하면 돼? 나를 준비하면 돼. 나에게 집중하자. 내가 다윗이 되면 하나님이 군사를 보내주는 거예요. 나는 내가 다윗이 되면 하나님이 군사를 보내준다. 아멘. 그러니까 내가 다윗이 되면 되는 거야. 내가 다니엘이 되면 새 친구가 있는 거고, 그죠? 내가 누군가가 되면 중요한 거야. 내가 누군가가. 그래서 내가 나를 준비하면 돼. 이게 기독교 이기주의예요. 기독교 이기주의. 기독교 이기주의. 자, 아이가 수잔이죠. 나는 뭐야? 이거 수잔 위에서 갖다 주었다. 그러니까 여기서 갓도 찾아다 주었다 똑같은 뜻이에요. 아이가 수잔. 해봐. 아이가 수잔. 자, 해봐. 다시 아이가 수잔. 아, 수잔을 가졌다 뜻 아니야? I got Susan a gift. 시작. I got Susan a gift. 들어와요? 이거 진짜 많이 쓰는 거야, 이거 두 개. 여러분 이거 안 썼죠, 지금까지? 이거 안 썼죠? 이거 쓰세요, 이제. 해봐. I got Susan. I got Susan a gift. I got Susan a toy. I got Susan a ring. I got Susan a fur coat. I got Susan a house. 수잔에게 갖다 줬다. 수잔에게 얻어 주었다. 뭐라고? 얻어 주었다. 찾아주었다. 많이 쓰는 표현인데 한국 사람도 안 씁니다. 해봐. I got Susan. I got my daughter. I got my mother. 우리 엄마에게 얻어주었다. 해봐. I got my mother a fat cash. Fat cash. 돈다발에 뭐라고? Fat cash. Fat cash. 많이. 누가 5만원짜리 이만큼 줬으면 좋겠다. 이만큼. 다 써버리게. 선생님이 수업시간 중간중간에 헛소리 할 수 있어요? 헛소리? 이상한 소리 막 이렇게 5만원짜리 다 써버리게. 이런 거 집중하지 마. 이런. 오, 선생님 저런 얘기 하지? 그럼 집중하지 마. 수업이랑 똑바로 들어. 자, 해봐. I got Susan. I got Susan a gift. 자, 그래서 이번에 우리 동생 생일 선물, 생일날. On her birthday, on his birthday, 그지? 생일 선물날. 이런 거 갖다 줘야지? 뭐야? I want to get my brother a sports car. 그죠? I want to get my brother. 내 브라더에게 스포츠카를 줘야겠다. 시작. I want to get my brother a sports car. 뚜껑 열린 트럭 사다 줍니다. 트럭, 그죠? 오픈카야. 타고 다녀. 뚜껑 열은 거. 포터카. I got Susan a gift for her birthday. 됐지? 그 다음에 이제 요청하다. 요청하다 형이 있습니다. 요청하다 형. I ask John a question. 뭐뭐에 관한 질문 하는 거예요. 뭐뭐에 관한 질문. 그래서 이렇게 쓸 수 있어. I ask a question of John. 이렇게 바꿀 수 있어요. 이건 주동목이죠. 그죠? 주동목 뒤에 뭐나? 전명 나오잖아, 전명. 그래서 of John은 써, of John. 뭐뭐에 관해서 물어보다니까. 자, 위에 거는 뭐야? 위에 거는 주동목으로 바꿨죠? I cook. 사람 아니, 사물이다잉? 주동목으로 바꿀 때 뭐야? 위하니까 for를 써요. for, 이해가시죠? 여기다 for를 써요. 밑에는 뭐야? of을 썼어, of을. 뭐뭐에 관해서 물어보다야. 그냥 상관없는데 그냥 알고만 계세요, 알고만. 자, 해봐. I asked John. John에게 물어봤지. 뭐뭐에 관한 질문이야? 잘에게 요구했지? 어떤 빅 도네이션. 뭐뭐에 관한 빅 도네이션. 해봐. 빅 도네이션. I require John. 잔에게 빅 도네이션을 요청했다. I demand John. 잔에게 빅 도네이션을 요청했다. 그래서 ask, require, demand 똑같이 다 무슨 뜻이야? 요청하다라는 뜻이거든요. beg도 마찬가지로 요청하다라고 나올 때는 나올 때도 마찬가지로 뭐야? 이렇게 뒤에 사람에게 뭐뭐스를 쓸 수가 있겠습니다. 이해되시죠? 자, 그래서 오늘 뭐야? 이렇게 해서 사형식을 완벽하게 정리를 다 해버렸습니다. 사형식 정리 끝났어요. 자, 어떻게 하면 돼? 예문 외우는데 마지막 예문은 별로 중요하지 않고요. 요게 중요해, 요거. 요거 어떤 거 생각해야 돼? 요거 두 개죠, 요거. 요 두 개 영작 했어요. 이건 뭐야? 뭐뭐에게 뭐뭐를 찾아다 주었다. 이건 뭐야? 뭐뭐에게 뭐뭐를 구해다 주었다. 구해다 주었다야.
옛날에 힘들할 때 막 돈 좀 구해다 줬던 뭐야? I got him some money. 그죠? I got him some money. 난 그에게 축복을 갖다 구해다 줬다 뭐야? I got him some material blessings. 그죠? 나에게 어떻게 집을 뭘까? 총을 구해다 줬다 뭐야? I got him a gun. I got him a gun. 이렇게 쓸 수 있다. 그래서 해 봐. Got him. Got him. Got him. Got her. Got her. Got me. 해 봐. Jesus got me. Jesus got me. 예수님이 나한테 주신 거 해봐. 갖다, 구해다 주신 거. Jesus got me. 나에게 뭐 성령을 부어, 성령의 능력을 부어줘 주셨다. 뭐야? Jesus got me the power of the Holy Spirit. 해봐, 시작. Jesus got me the power of the Holy Spirit. 이렇게 쓸 수 있다는 거 아시면 되겠습니다. 수고하셨습니다. 기도하시고 마치겠습니다. 하나님 감사합니다. 우리 삶 가운데 실질적으로 아버지, 마귀가 공격하는 모든 부분들에 있어서 그것이 무엇인지, 내가 혹시 내가 주인이 아닌지는 생각하고, 똑같이 반복되는 모든 마귀의 공격에서 내가 주인인 부분들이 계속 하나님 말씀하시는 부분들을 생각해서 그 부분들을 하나님이 주인들에게 바꾸는 놀라운 회개의 역사가 있게 하여 주옵소서. 이 모든 말씀 in Jesus' name pray.